హాయ్ ఫ్రెండ్స్, నేను మీ రఫీ. మీరు చూస్తున్నారు రఫీ ట్రక్ వ్లాగ్స్. ఈరోజు మన వీడియో టాపిక్ వచ్చేసి మనం గుంటూరు నుంచి సర్కిల్ పెయింట్ ఎత్తుకున్నాం కదా కోట మంగల్కి. అది పార్ట్ 1 అయితే రిలీజ్ చేసాం, ఇది పార్ట్ 2 అనమాట. ఈ వీడియోతో మనకి ఈ వీడియో ఎండ్ అయిపోతుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో అయితే చాలా బాగా వచ్చింది. మనకి ఇంకా అన్లోడ్ 2 కిలోమీటర్లు ఉండగా చాలా కష్టం అయితే పడ్డాము. అది మొత్తం ఈ వీడియోలో అయితే మీకు చూపిస్తాను ఫ్రెండ్స్. మీరు కనుక మన ఛానల్ని మొదటిసారి చూసేపోతే కింద కనపడుతున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ సింబల్ని ప్రెస్ చేయండి ఫ్రెండ్స్. ఇలా చేస్తే మేము చేసే ప్రతి ఒక్క వీడియో మొదటిసారిగా మీరే చూడగలరు. ఓకే, మనం ఇంకా ఏమాత్రం లేట్ చేయకుండా అయితే వీడియోలోకి వెళ్ళిపోదాం. గో టు వీడియో. మనం వచ్చేసి అక్కడ అన్నం తిన్నాం కదా, అన్నం తిని అయితే బయలుదేరాము. ఇది మన షాపూర్ అనమాట. షాపూర్ ఇచ్చి ఇక్కడ ఎదర్ నుంచి మనం రైట్ తీసుకొని డైరెక్ట్ ఒకటే రోడ్ అయితే మనం సిందకి వెళ్ళిపోతాం. ఇప్పుడైతే మనం ప్రజెంట్ సిందకి 30 కిలోమీటర్లు అవుతూ ఉన్నాం. మనకు టైం వచ్చేసి 5 అవుతుంది. కానీ ఎండ ఉందో చూడండి, ఎండ ఈ చెవులో నుంచి ఆ చెవులో కుయ్యి అంటుంది. బండిలో కూర్చోడానికి లేదు, కొనుక్కోవడానికి లేదు, బండి తోలడానికి లేదు. ఆపినా వేడి సెగలు వస్తున్నాయి, వెళ్తున్నా సెగలు వస్తున్నాయి. ఏం చేయాలో అర్థం కాని పరిస్థితి. డ్రైవర్ పరిస్థితి, లారీ డ్రైవర్ పరిస్థితి ఎట్లా ఉంది. దునియాలో లేని కష్టాలని లారీ డ్రైవర్కే ఉంటాయి నాకు తెలిసి. అయితే మనం ప్రజెంట్ అయితే కుమార్ హోటల్ దగ్గర, సిందగి దగ్గర కుమార్ హోటల్ దగ్గర ఉన్నాం అనమాట. ఇది నా బండి కదా, ఇదేమో మా ఓనర్దే టెంటర్. ఇది తర్వాత ఇది ఇంకోటి ఉంది ముందు, అది కూడా మాదే. ఇది వచ్చేసి 4959, అది వచ్చేసి 4977. ఆ ఎదురున్నది కూడా అయితే ఈయన మా బాబాయ్ వాళ్ళ కేంద్రం, ఆయనేమో ముస్తఫా బండి డ్రైవరు. కుమార్ హోటల్ అక్కడ ఉంది. BS6 అది BS6 ఏనా BS4? BS4 అది చెప్పినట్టే చేస్తున్నావు. చెప్పాను కదా, నేను చెప్పాను కదా. కుప్పమ్ము చేస్తున్నాం స్వామి మీకోసం స్పెషల్ గా. బజ్జీలు ఆయిల్ పెరిగింది, అందుకే తీసేసి మానేసేవారు. కరెంట్ లేదా? మళ్ళీ ఇంకో బండి వచ్చింది మా ఓనర్ది, టెంటరు. ఈ బండికి నేను 3 సంవత్సరాలు తిరిగా అనమాట, కరెక్ట్గా 3 సంవత్సరాలు. టెంటరు 2357 అంటే రఫీ అనమాట. రఫీ 2357 అనేవాళ్ళు అందరూ. అట్లాంటిది ఇప్పుడు మానేసా. అంటే వేరే బండ్లకి, అదే వేరే బండ్లకి కాదు, మా బండి 12 టైర్ తిరుగుతున్నా. ఇది వచ్చేసి మనం ఇప్పుడే శివంగి హైవే అనమాట. ఇక్కడ నుంచి మనం డైలీ చూపించేదే. మీకోసం అయితే నేను రోడ్డు మారుస్తాను ఫ్రెండ్స్ త్వరలోనే. మాకు కొద్దిగా రంజాన్ పండుగ కొద్దిగా ఓనరు రంజాన్ పండుగ దాకా చేయమని అన్నారు. రంజాన్ పండుగ దాకా చేసి తర్వాత లైన్ అయితే మారుస్తాను. స్ట్రైట్గా మనకి ఇంకా బీజాపూర్ వెళ్ళింది. ఇంకొక నెల, ఆ నెలలో నేను నెలలోపు ఏదైనా రోడ్డు మార్చేస్తాను. మనమైతే ఇక బీజాపూర్ అయితే ఎంట్రన్స్ అయిపోయాం. అంటే మన పాత రోడ్డే, కాకపోతే నిన్న ట్రిప్ ఏమో మనం జమఖండి వైపు వెళ్ళాం. ఇప్పుడేమో అత్తిని వెళ్తాం. అత్తిని వెళ్ళి ఆడ నుంచి రైట్గా అనమాట, ఒక 20 కిలోమీటర్లు బీజాపూర్ అత్తిని వెళ్ళాలి. కానీ అత్తినిలో పెట్టి నైట్ కొనుక్కొని పొద్దున్నే వెళ్తాం. ఇప్పుడు మన టైం వచ్చేసి అయితే 8 అయింది. అక్కడ అత్తిని పోయి ఇంకా బయలుదేరుతాం నిదానంగా. అత్తిని పోయి ఆడ పెట్టి కొనుక్కుంటాం అనమాట ఇక బయలుదేరి.
ట్రాఫిక్ అయితే చాలా ఎక్కువగా ఉంది. మనకి ఇది వచ్చేసి టికోట అనమాట. ఇప్పుడు టైం అయితే 9 అయింది. మనకి ఇక్కడ సర్కిల్ నుంచి రైట్కి వెళ్తే మనం జత్తు అట్ట వెళ్తాం. స్ట్రైట్కి వెళ్ళే పని అయితే మనం అతిని, కాకవాడ, కొల్హాపూర్ కూడా వెళ్ళొచ్చు. కానీ మనం అతిని దాకా వెళ్తాం అనమాట. అతిని నుంచి 20 కిలోమీటర్ల సైడ్కి వెళ్ళాలా. ఇక్కడ నుంచి మనకి అతిని వచ్చేసి ఒక 50 కిలోమీటర్లు అయితే వస్తుంది. అక్కడికి వెళ్ళి ఇంకా బండి ఆపుకొని ఇంకా పొద్దున్న లేచి వెళ్తాను. టికోట ఊరి పేరు ఇది. ఇంకా ఈ ఊరు దాటిచ్చి అన్నం అయితే తింటాం. ఇంకా బళ్ళు ఉన్నాయి కదా, అది 2 బళ్ళ మీద కలిసి ఉంటాను కాబట్టి ఆ బండి కూడా వెనకొంది వస్తుంది. అది కూడా ఇంకా అన్నం తిని ఇంకా బయలుదేరుతాం. ఆ బండి లోడ్ వచ్చేసి ఇచ్చలగంజి దారం. లెఫ్ట్ సైడ్లో బస్ స్టాండ్ అనమాట టికోటాకి. ఇదంతా డౌన్ అవుట్లు అనమాట. ఇప్పుడు ఏంటంటే మన ఆంధ్ర బళ్ళు ఆగుతుంటాయి, టీ గుట్లు ఉంటాయి. ఇదివరకు 24 అవర్స్ ఉన్నాయి. ఈ మధ్య ఏంటంటే 12 గంటలు మూసేస్తున్నారు. చూసారుగా ఫుల్ డౌన్ ఉంటుంది. పైన టెంపుల్ ఒకటి ఉంటుంది అనమాట. కొండ పైన చిన్నది, చిన్న కొండ పైన టెంపుల్ ఒకటి ఉంటుంది. వీటిని డౌన్ అవుట్లు అంటాం మేము. ఇక్కడ ఏంటంటే ఆంధ్ర బళ్ళు ఆపుకొని టీ తాగి, ఆంధ్ర బళ్ళనే కాదు అన్ని బళ్ళు, లారీలు చాలా వరకు ఏడే ఆగుతాయి. వీటికి మేము పెట్టిన పేరు ఏంటంటే డౌన్ హోటల్ అనమాట. ఎందుకంటే డౌన్ ఉంది కాబట్టి డౌన్ హోటల్ అని పెట్టాము. అంటే అప్పు ఉంటే అప్పు హోటల్ పెట్టాము అని అడగవచ్చు మీరు. చూద్దాం. అంటే అప్పు హోటల్ అని పెట్టాము, మెరక మీద హోటల్ అంటాం మేము మా భాషలో. లారీ భాషలో అయితే మెరక మీద హోటల్ అంటాం. కానీ డౌన్లో ఉంటాయి కాబట్టి డౌన్ హోటల్ ఇది. టైం వచ్చేసి 12 అయితే అయింది నైటు. అత్తిని అయితే వచ్చాము. ఇక్కడ నుంచి మన అన్లోడ్ పాయింట్ అయితే 20 కిలోమీటర్లు వెళ్ళాలి. కానీ దానికి దారి ఎలా ఉందో ఏందో మనకు కూడా తెలీదు. కాబట్టి ఈ ఊళ్ళో ఎదరికెళ్ళి మనం సర్కిల్ నుంచి లెఫ్ట్ తిరిగి ఆడ పెట్టి కొనుక్కుంటాం సైడ్లో అత్తినిలో. ఇంకా పొద్దున్నే లేచి 6ంటికి లేచి వెళ్తాను అనమాట. 20 కిలోమీటర్లే కాబట్టి ఒక అరగంటలో వెళ్ళిపోవచ్చు. వచ్చేసి ముందు సర్కిల్ వస్తుంది అనమాట. సర్కిల్ కానించి లెఫ్ట్ తిరిగి లెఫ్ట్ సైడ్లో పెట్టి కొనుక్కుంటాను. మనం ఏంటంటే పొద్దున్న లేచి మామూలుగా ఈ సర్కిల్ని స్ట్రైట్కి వెళ్ళాలి. ఈ సర్కిల్ని స్ట్రైట్కి వెళ్ళేది మన అన్లోడ్ పాయింట్. కానీ నేను ఏంటంటే తెలియదు కాబట్టి లెఫ్ట్ తిప్పి లెఫ్ట్ సైడ్లో పెట్టి నిద్రపోతాను. మనం ఏంటంటే ఇక్కడ చాలాసార్లు పెట్టి కొనుక్కున్నాం, అందుకని ఎడైతే పెడుతున్నా. ఎదుర ఆయిల్ కొనుక్కుంటుంది, సైడ్లో పెట్టేస్తే ఇక్కడే అనమాట. మనం సాల్గర అయితే వచ్చాము. సాల్గర అనమాట మన వెళ్ళే ఊరు. కోట మంగల్ పక్కన సాల్గర. ఇక 1 కిలోమీటర్ ఉంది కనపడే ఊరు. ఇక్కడ వాతావరణం చాలా బాగుంది. అయితే బండి ఆపారు పొద్దున్నే.
అంతా రోడ్డు అంతా అసలు ఏం బాగాలేదు, అసలు రోడ్డే లేదు. రోడ్డు బాగాలేదు కదా, ఇక్కడ రోడ్డే లేదు. కానీ మరి లారీ అయితే వెళ్ళాలి. అసలు రోడ్డు చూడండి, ఇక్కడ రోడ్డు ఏమైనా కనపడుతుందా మీకు? అంతా ఏంటంటే ఏదో మట్టితో తవ్వి వేసారు రోడ్డు, మట్టితో వేసిన రోడ్డు ఇది. ఇంకా 2 కిలోమీటర్లు అయితే ఉంది ఊరు, మనకు అన్లోడ్ పైన పోయేది. మేమైతే ఇట్లా వచ్చాము, ఇంకా కిలోమీటర్ ఉన్నాక రోడ్డు అయితే లేదు. ఏం చేయాలో కూడా అర్థం కావట్లేదు. ఇప్పుడు ఇవన్నీ మేము లెవెల్ చేసుకొని అవతల రోడ్డు పోయి ఎక్కాల. ఇప్పుడు అదే తెలుస్తుంది, ఏందో ఈ రోడ్లు ఏందో, ఈ కథ ఏందో, ఇట్లా ఉంది పరిస్థితి. చూద్దాం. రోడ్డు మీద అడ్డంగా అయితే గొట్టలు పోసారు. ఇక మేము ఏం చేయాలి, లారీ అయితే వెళ్ళాలి కాబట్టి జస్ట్ అక్కడ ఎదురు కనపడుతుంది కదా, ఆ రోడ్డు ఎక్కితే చాలు. మొత్తం 7 గొట్టలు వేశారు. ఇక ఆ ఊర్లో పోయి పారా పులుగు తెచ్చుకున్నాము. ఇక మేమే శుభ్రం చేసుకొని ఇప్పుడు దాటించుకొని వెళ్ళాలి బండి. ఇక ఏంటంటే మహారాష్ట్రలో మేమే రోడ్లు వేస్తున్నాం ఇప్పుడు ప్రజెంట్. పొద్దున్నే మాకు మాత్రం వాళ్ళ తలక నొప్పి ఉంది. ఇక కరెక్ట్ కిలోమీటర్ ఉంది ఊరు, అంతే. ఈ కిలోమీటర్ వెళ్తే ఊరు వచ్చేది. కానీ జస్ట్ ఆ గుట్టలు దాటితే ఇంకో రోడ్డు ఎక్కిద్ది అనమాట బండి. ఈ మధ్యలో ఇట్లా అడ్డం పెట్టేశారు. ఇప్పుడు ఆ గుట్టలు మొత్తం శుభ్రం చేసుకొని మేము రావాలి. ఆ కొద్ది దూరం వెళ్తే అయిపోయింది. అది కనబడేదే రోడ్డు, ఇంకా 2 కోవలు ఉన్నాయి. మొత్తం పాలు కొట్టుకుంటూ వచ్చాం. అక్కడ కూడా చాలా పాలు కొట్టాయి, ఎదురు కూడా. ఈ ఊరికైతే మనం అల్లుడికి వచ్చాము, కానీ అక్కడ కొట్టుగడికి రమ్మన్నాడు, వెళ్తున్నాను. జరియానా వెళ్తాం. కోట మంగళ రోడ్ కదా, కోట మంగళ. సర్కిల్ పెయింట్ ఇదే కదా, ఇక్కడ మహారాష్ట్రలో ఆవుకు పెడతాను చూడండి. ఎంత ఇష్టంగా దీన్ని చూస్తేనే ఎగబడిద్ది అది. మన ఇది చూసారా ఎంత ఎగబడుతుందో, వాసన దూరం నుంచే. చూడండి ఎంత ఇష్టంగా తింటుందో. అంత ఇష్టం అనమాట అవి అంటే. సర్కిల్ పెయింట్ అంటే అంత ఇష్టం ఆవులకి. కానీ ఇక్కడ బర్రెలు కూడా ఉన్నాయి, వాటికి కూడా ఇష్టమే. కానీ మనకి తినవు, మనకి ఏంటంటే అలవాట్లేదు మన వాటికి. ఇక్కడ వాటికి ఇది ఎక్కువ, ఇక్కడ వాటికి చాలా పెడతారు. మన వాళ్ళు అయితే అసలు తట్టుకోలేరు నా దేశం అయితే. వాటికి పెట్టే పెట్టుబడిని చూస్తే అసలు ఎన్ని రకాలు పెడతారంటే, అసలు నాకే ఇన్ని రకాలు వీటికి పెట్టుబడి పెడుతున్నారని అనిపించింది అనమాట. అన్ని రకాలుగా అయితే పెడతారు. మన బండి ఇంకా అన్లోడ్ అవ్వలేదు, పట్ట అయితే తీసి పెట్టాను. ఇంకా వాళ్ళు లోపల ఏదో సర్దుకుంటున్నారు. ఇదే గూడెం, ఈ గూడెంలో అంట. లోపల ఖాళీ లేదు, సర్దుతున్నారు అంతా. బండి అయితే అన్లోడ్ మొదలు పెట్టారు. ఇక్కడ మొత్తం 550 అంట. ఇంకా పోతే 75 ఉంటాయి. 75 ఇక్కడ పక్కన ఒక కొట్టు ఉంది వాళ్ళది, లోపల ఊర్లోకి వెళ్ళాలి. అక్కడ కొట్టుగా 75 అంట. ఇప్పుడులోనే ఇప్పుడు దాకా సర్ది ఇప్పుడే మొదలు పెట్టారు అన్లోడింగ్. మనకి బండి అయితే అన్లోడ్ అవుతుంది కదా. నేను లోపల మా మావయ్య ఎదుగో మునక్కాయ కూర వండుతున్నాడు. ముంగిపల్లి చావలేదు మామ, అవి కదా దాల్తే. టమాటా ముంగిపల్లి, టమాటా మునక్కాయ. ఆల్రెడీ రైస్ వండేసి అయిపోయింది. ఇప్పుడు మన టైం వచ్చేసి 11 అయింది ఉదయం. ఇక నేను అన్లోడింగ్ కూడా బస్తాలు లెక్క పెట్టుకున్నా. ఈయనేమో లోపల అన్నం కూర వండుతున్నారు. ఈ ఊరి పేరు వచ్చేసి సాల్గర్ అంట. అదే కోట మంగళ అన్నాం కదా, దానికి ఒక 20 కిలోమీటర్లు 15 కిలోమీటర్లు సైడ్లో ఇది.
ఎట్లయితే పూర్తిగా అన్లోడ్ అయిపోయింది ఒక నెట్. ఇప్పుడు ఈ చెక్క నేను తీసుకున్నాను సర్కీ పెయింట్. అక్కడ ఆవుంది కదా, అక్కడికి వెళ్తున్నాను. అది నా ఇంకా చూస్తలే వాస్తవం అసలు సౌండ్, అది నా ఇంకా చూస్తలేదు, అది చూస్తుంది. కానీ ఇప్పుడు దాని దగ్గరికి వెళ్తాను ఇది తీసుకొని. అది చూడండి అట్ట ఎగబడిద్దో. నేను వెళ్తుంటే నా మీద ఎగబడతా ఉంటుంది, అంత ఇష్టం అనమాట వీళ్ళకి సర్కీ పెయింట్ అంటే. చూడండి ఎట్ట చూస్తుంది, అది చూసారా. ఇందాకేమో బర్రెకి కూడా పెట్టాను. ఫస్ట్ ఆవు పెట్టాను, తర్వాత బర్రెకి పెట్టాను. మళ్ళీ ఇప్పుడు ఆవుకే పెడతాను అది తీసుకెళ్ళి. అది చూడండి ఎట్ట చూస్తుంది, అది అన్నుగులు ఆడుతుంది. దానికి అంత ఇష్టం అనమాట సర్కీ పెయింట్ అంటే. చూసారా, నేను వేస్తాను చూడండి. ఇక్కడ వేసాను, తింటాను చూడండి ఎంత ఇష్టంగా తింటుందో. ఇటుకి ఎంత ఇష్టం. లేదు అయిపోయింది. బాయ్. మన బండిలో ఇంకా 150 బస్తాలు అయితే ఉన్నాయి. మనం ఏంటంటే ఫస్ట్ ఏమో బయటికి వెళ్ళాలన్నారు, ఇప్పుడు మొత్తం ఇక్కడ దింపుతారంట. నెక్స్ట్ ఏమో 50 పక్క వెళ్ళాలన్నారు కానీ 75, కానీ ఇప్పుడు మొత్తం ఇక్కడ దింపేస్తా ఉన్నారు. కానీ గూడెం కూడా ఫుల్ అయిపోయింది, మొత్తం మన బస్తాలే ఉన్నాయి. చూద్దాం. ఇక మనం అయితే కిరాయి తీసుకోవడానికి కొట్టుకాడికి వచ్చాను. ఇక్కడ ఏదో ఈ ట్రాక్టర్ అయితే వెళ్తుంది చూడండి, ఫ్రంట్ టైర్ లేవు దీనికి. ఇక్కడ ట్రాక్టర్లు ఎక్కువ చాలా నెట్ట ఉంటాయి, అదైతే తీశాను. ఓకే ఫ్రెండ్స్, మన బండి అయితే అన్లోడ్ అయిపోయింది. ఇంకా నెక్స్ట్ ట్రిప్ ఎక్కడికి ఏందనేది నెక్స్ట్ ట్రిప్లో ముచ్చట్లా చెప్తాను. మనకి వీడియో కూడా ఇంతటితో ఎండ్ అయిపోయింది. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. ఓకే బాయ్, సీ యూ సూన్.